써져 있지? 써져 있는데. 요새 학교 열었던데요? 중학교, 고등학교? 뉴스에서 본 것 같아. 저희 집 앞이 바로 중학교인데 그거 종소리 들려요. 오, 나름 근데 괜찮게 나와. 역시 아이폰. 피아노 소리 저기서 하는 거잖아요? 응. Let's go. Ready, set, go. 아, 저 까먹었네. 서희 그거 Ready, set, go. 나 기대 안 난다 여기까지까지 모르겠어. Ready, set, go. 한다? 네. 그런 게 없어. 노잼 가나. 그냥 뭐 슈퍼 있고 병원 있고 집 있고. 한국도 무렵고 스포츠나 하고 무엇이 없으냐. 왜 그래도 자연을 좋아하면은 그러니까 거기 애들은 그러니까 자연 가지고 놀지 않아? 자연 가지고 놀아. 캠핑하고 이런 게 노는 거 아닌가? 뭐 하이킹하고 음.